哦。 哎，你會遽好轉囉，你屋下人定著會當愁。佢該兜呢？若烏大哥，若包係後牯囉！你兜在哪位呢？ 在後背呢。 哈？阿康 尋著了！人講个尋著了！ 哈，係你尋著个哦？ 欸，毋係，毋係啦，係當多人𢯭手正尋著个啦。 哈，當多人？ 係啊，你摎阿叔離開過後，佢兜總下都來了。 在後背呢。 哈？欸，仰呢？你這兜仰全都來了啊？ 你講个事情，𠊎兜都知了哦。 大家共下來尋，定著尋得著。𠊎負責摎光集集起來。 𠊎負責摎火吹開來。 𠊎來負責挖泥。 𠊎做若包係个扶手。 大家好來開始囉！哦，恁靚哦！ 恁樣啊，愛尋軟角仔就較快咧。欸，軟角仔，怕係輪到這隻位所。啊，就係這位啦！ 交分𠊎好了，𠊎來摎火推開。欸，係後牯囉，𠊎愛捉起來哦！黏著了，你兜䀴！哦，黏著了！ 啊，還要緊啊！ 總算尋著了！ 哦，實在還承蒙你兜哦！飛起來了，軟角仔飛起來了！ 欸，愛細義哦，你係再過行，就會跌到火竇肚哦！啊！ 阿開雄，你啊！ 哈？仰會恁神奇正得？ 啊？軟阿姆。阿姆。阿姆，𠊎還想你哦。阿姆，𠊎真經當想當想你啦！阿爸。 轉來了係啊？ 阿爸 ，𠊎……小便烤好了，共下來食。 哦。 外背風恁透，遽，遽落來。啊，徐先生啊，若阿爸烤个小便好食無？ 阿爸，你特別愛烤分𠊎食个哦。 𠊎還係講。 貓仔頭家，你吼，愛打屎朏啦！你啊，摎𠊎个相框搣到滿哪下就係啦！ 阿狸婆！ 哎喲，你到底係仰般形啊？ 阿狸婆，𠊎係見過若爸爸呢。 哦，你係講相片裡背肚該個哦？這係𠊎阿爸，這係𠊎阿姆，中央个係𠊎。 阿狸婆，你還細个時節，真經當得人惜呢。阿狸婆，𠊎問你哦，你試著若爸爸烤个小便好食無？ 𠊎偷偷摎你講啊，𠊎爸佢烤个小便吼，真經毋好食。𠊎爸佢從來就毋識烤過。係講吼，乜當奇怪呢。該味緒吼，𠊎下久乜會記得啦。怕係因為該係𠊎爸吼，佢自家頭一擺烤分𠊎食个小便啊。哎喲，你今晡日仰會恁當知啊，恁會使奶了都？ 因為𠊎合意你啊。 𠊎乜當合意你啊。 哎喲，你兩儕今晡日係仰般形啊？恁有話好講，講到恁暢了都。 欸，你講个去世界雞蛋、貓仔大火仔，還有細人仔，到底係有影也無影个哈？